ᱥᱟᱹᱨᱤ ᱱᱤᱭᱩᱡᱽ ᱨᱮ ᱥᱟᱱᱟᱢ ᱠᱚ ᱥᱟᱹᱜᱩᱱ ᱫᱟᱨᱟᱢ᱾ ᱫᱷᱟᱹᱨᱛᱤ ᱟᱵᱟ ᱵᱤᱨᱥᱟ ᱢᱩᱱᱰᱟᱣᱟᱜ 148 ᱟᱱᱟᱜ ᱡᱟᱱᱟᱢ ᱢᱟᱦᱟ ᱫᱤᱥᱚᱢ ᱡᱟᱠᱮ ᱟᱹᱰᱤ ᱢᱟᱹᱱ ᱥᱟᱞᱟᱜ ᱢᱟᱱᱟᱣ ᱦᱩᱭᱮᱱᱟ᱾ ᱵᱷᱟᱨᱚᱛ ᱫᱤᱥᱚᱢ ᱨᱮᱱ ᱢᱟᱱᱚᱛᱤᱭᱟᱹ ᱨᱟᱥᱴᱨᱚᱯᱚᱛᱤ ᱫᱨᱚᱯᱚᱫᱤ ᱢᱩᱨᱢᱩ ᱵᱤᱨᱥᱟ ᱢᱩᱱᱰᱟ ᱢᱩᱴᱷᱟᱹᱱ ᱨᱮ ᱢᱟᱹᱱ ᱥᱟᱞᱟᱜ ᱵᱟᱦᱟ ᱢᱟᱞᱟᱭ ᱪᱟᱞ ᱠᱮᱫᱟ᱾ ᱱᱚᱝᱠᱟ ᱜᱮ ᱯᱚᱥᱪᱤᱢ ᱵᱟᱝᱞᱟ ᱯᱚᱱᱚᱛ ᱨᱮᱭᱟᱜ ᱵᱟᱸᱠᱩᱲᱟ ᱡᱮᱞᱟ ᱨᱮᱭᱟᱜ ᱵᱤᱨᱥᱟ ᱢᱩᱱᱰᱟ ᱢᱮᱢᱳᱨᱤᱭᱟᱞ ᱠᱚᱞᱮᱡᱽ ᱨᱮ ᱟᱹᱰᱤ ᱢᱟᱹᱱ ᱥᱟᱞᱟᱜ ᱡᱟᱱᱟᱢ ᱢᱟᱦᱟ ᱢᱟᱱᱟᱣ ᱦᱩᱭᱮᱱᱟ᱾ ᱱᱚᱣᱟ ᱢᱟᱱᱟᱣ ᱟᱠᱷᱲᱟ ᱨᱮ ᱯᱟᱹᱴᱷᱩᱣᱟᱹ ᱠᱚ, ᱢᱟᱪᱮᱫ ᱠᱚ ᱟᱹᱰᱤ ᱥᱟᱸᱜᱮ ᱠᱚ ᱥᱮᱴᱮᱨ ᱞᱮᱱᱟ᱾ ᱢᱟᱹᱱᱟᱱ ᱯᱮᱲᱟ ᱞᱮᱠᱟᱛᱮ ᱥᱮᱴᱮᱨ ᱠᱚ ᱛᱟᱦᱮᱸ ᱠᱟᱱᱟ ᱨᱟᱭᱯᱩᱨ ᱨᱮᱱ ᱵᱤᱫᱷᱟᱭᱚᱠ ᱢᱨᱤᱛᱩᱧᱡᱚᱭ ᱢᱩᱨᱢᱩ, ᱵᱟᱸᱠᱩᱲᱟ ᱵᱤᱥᱥᱚᱵᱤᱫᱽᱫᱟᱞᱚᱭ ᱨᱮᱱ ᱩᱯᱟᱪᱟᱨᱡᱚ ᱫᱮᱵᱽᱱᱟᱨᱟᱭᱚᱱ ᱵᱚᱱᱫᱳᱯᱟᱫᱽᱫᱷᱟᱭ, ᱯᱚᱨᱤᱪᱟᱞᱚᱱ ᱥᱚᱢᱤᱛᱤ ᱨᱮᱱ ᱥᱚᱵᱷᱟᱯᱚᱛᱤ ᱡᱚᱜᱚᱵᱚᱱᱫᱷᱩ ᱢᱟᱦᱟᱛᱚ, ᱯᱨᱤᱱᱥᱤᱯᱟᱞ ᱠᱟᱡᱚᱞ ᱵᱤᱥᱥᱟᱥ ᱥᱟᱶᱛᱮ ᱟᱨᱚ ᱟᱭᱢᱟ ᱢᱟᱹᱱᱟᱱ ᱯᱮᱲᱟ ᱠᱚ᱾ ᱱᱚᱣᱟ ᱡᱟᱱᱟᱢ ᱢᱟᱦᱟ ᱨᱮ ᱢᱟᱭᱟᱢ ᱫᱟᱱ ᱠᱟᱹᱢᱤ ᱦᱚᱨᱟ ᱦᱚᱸ ᱥᱟᱯᱲᱟᱣ ᱞᱮᱱᱟ᱾ ᱵᱟᱲᱟᱭᱚᱜ ᱠᱟᱱᱟ, 51 ᱜᱚᱴᱟᱝ ᱯᱟᱹᱴᱷᱩᱣᱟᱹ ᱠᱚ ᱢᱟᱭᱟᱢ ᱠᱚ ᱫᱟᱱ ᱠᱮᱫᱟ᱾ স্কুলের শিক্ষক, কলেজের শিক্ষকেরা, অনেক ছাত্রছাত্রী, সবার সাথে দেখা হয়েছে। কাজেই তাদেরকে আমি আমার ধন্যবাদ জানাই। আমার দেখতে পাচ্ছি বিরসা মুন্ডা, তাকে নিয়ে কি না থাকে, 15 বছর পরে দেখলেন যে একটা বিরাট বড় সায়েন্স বিল্ডিং তৈরি করে দেওয়া হবে, আপনার তো জমিই নেই, আপনি করবেন কোথায়? আর খেলার মাঠকে তো নষ্ট করতে পারবেন না। আমি দেখলাম একটা খুব সুন্দর পুকুর আছে, পরিষ্কার, জলটা পরিষ্কার, সেখানে সাধারণ মানুষেরা ব্যবহার ট্যাবহারও করেন। আমি দেখছিলাম কেউ কেউ চান করছেন, কেউ কেউ বাসন ধুচ্ছেন, ইত্যাদি নানান কাজ করছেন। একটা কথা, কলেজের আমি টাকা পয়সার কথা শুনছিলাম, সেই টাকা পয়সার আমি হিসেবে যাচ্ছি না, আমি জানি সব। চাইবো ওটা 150 হোক। তা সেটা যদি করতে হয় তাহলে আমাকে উদ্যোগ নিতে হবে। কাজেই বর্তমান সময়ে যে কোনো কলেজ, বিশ্ববিদ্যালয়, তাদেরকে উদ্যোগপতি হতে হবে। আমরা তো কলকারখানা খুলতে পারবো না, আমরা গেঞ্জির কল খুলতে পারি। একটা ভাবে পারি, যেটা বিশ্ববিদ্যালয়ে হচ্ছে, সেটা আপনারা পারবেন না। তার কারণ পয়সা দেবে কে? যেমন আমরা সেলফ ফিনান্সিং কোর্স খুলে এখানে করা সম্ভব। এখানে ছাত্রছাত্রীদের ইংরেজির অবস্থা, বলতে পারা, লিখতে পারা প্রপারলি ঠিকমতো, সেটা খুব ভালো নয়। তা এরকম যদি ইংরেজি শেখানোর ক্লাস করা যায় এবং তার জন্য পয়সা আদায় করা যায়, তাহলে হয়তো কিছুটা আসবে। স্যার, আমার স্যার বললেন কি, আমার অনুন্নত এলাকা, মেয়ে বেশি পড়ে। ᱟᱞᱮ ᱱᱚᱰᱮ ᱛᱮᱦᱮᱧ ᱵᱤᱨᱥᱟ ᱢᱩᱱᱰᱟ ᱢᱮᱢᱳᱨᱤᱭᱟᱞ ᱠᱚᱞᱮᱡᱽ ᱨᱮ ᱩᱱᱤᱭᱟᱜ ᱡᱟᱱᱟᱢ ᱤᱫᱤ ᱠᱟᱛᱮ ᱛᱮᱦᱮᱧ ᱱᱚᱜᱼᱚᱭ ᱡᱟᱦᱟᱸ ᱛᱤᱱᱟᱹᱜ ᱵᱟᱭᱨᱮ ᱨᱮᱱ ᱵᱟᱭᱨᱮ ᱫᱤᱥᱚᱢ ᱯᱮᱲᱟ ᱠᱚᱠᱚ ᱥᱮᱴᱮᱨ ᱟᱠᱟᱱ ᱫᱚ, ᱩᱱᱠᱩ ᱱᱮᱣᱛᱟ ᱫᱟᱨᱟᱢ ᱟᱨ ᱫᱟᱨᱟᱢ ᱟᱹᱜᱩ ᱠᱟᱛᱮ ᱚᱱᱟ ᱯᱚᱨᱮ ᱵᱟᱦᱟ ᱢᱟᱞᱟ ᱟᱨᱟᱣ ᱦᱩᱭ ᱠᱟᱱᱟ᱾ ᱟᱨᱟᱣ ᱠᱟᱛᱮ ᱱᱚᱜᱼᱚᱭ ᱟᱞᱮ ᱵᱚᱠᱛᱤᱛᱟ ᱠᱚ, ᱟᱞᱳᱪᱚᱱᱟ ᱜᱚᱢᱠᱮ ᱠᱚ ᱡᱟᱦᱟᱸ ᱛᱤᱱᱟᱹᱜ ᱫᱤᱥᱚᱢ ᱯᱮᱲᱟ ᱟᱨᱴᱤᱥᱴ ᱱᱮᱣᱛᱟ ᱟᱹᱜᱩ ᱦᱩᱭ ᱠᱟᱱᱟ᱾ ᱟᱨ ᱫᱟᱠᱚ ᱟᱨ ᱮᱢ ᱦᱩᱭᱩᱜ ᱠᱟᱱᱟ᱾ ᱟᱨ ᱱᱚᱣᱟ ᱵᱞᱟᱰ ᱠᱮᱢᱯ ᱡᱟᱦᱟᱸ ᱦᱩᱭᱮᱱ, ᱱᱚᱣᱟ ᱫᱚ ᱠᱚᱞᱮᱡᱽ ᱨᱮᱱ ᱯᱟᱹᱴᱷᱩᱣᱟᱹ ᱠᱚᱜᱮ ᱠᱚ? ᱦᱮᱸ, ᱠᱚᱞᱮᱡᱽ ᱨᱮᱱ ᱯᱟᱹᱴᱷᱩᱣᱟᱹ ᱠᱚᱜᱮ᱾ ᱟᱢᱟᱜ ᱫᱚ ᱚᱠᱟᱴᱟᱜ ᱰᱤᱯᱟᱨᱴᱢᱮᱱᱴ? ᱤᱧ ᱫᱚ 5th semester third year Santali honours. ᱟᱨ ᱵᱚᱱ ᱵᱟᱲᱟᱭᱟ ᱡᱮ ᱛᱮᱦᱮᱧ ᱫᱚ 15 ᱱᱚᱵᱷᱮᱢᱵᱚᱨ ᱠᱟᱱᱟ᱾ ᱛᱚ ᱛᱮᱦᱮᱧ ᱫᱚ ᱦᱩᱭᱩᱜ ᱠᱟᱱᱟ ᱵᱤᱨᱥᱟ ᱢᱩᱱᱰᱟ ᱡᱟᱱᱟᱢ ᱢᱟᱦᱟ᱾ ᱚᱱᱟ ᱞᱮᱥᱟᱲᱦᱮᱫ ᱛᱮ ᱱᱚᱰᱮ ᱢᱤᱫᱴᱮᱱ ᱚᱱᱩᱥᱴᱷᱟᱱ ᱥᱟᱯᱲᱟᱣ ᱦᱩᱭ ᱠᱟᱱᱟ ᱟᱨ ᱵᱞᱟᱰ ᱰᱳᱱᱮᱥᱚᱱ ᱠᱮᱢᱯ ᱦᱚᱸ ᱥᱟᱯᱲᱟᱣ ᱦᱩᱭ ᱞᱮᱱᱟ᱾ ᱛᱚ ᱚᱱᱟ ᱠᱚᱜᱮ ᱛᱮᱦᱮᱧ ᱥᱟᱯᱲᱟᱣ ᱠᱟᱱᱟ᱾ ᱟᱨ ᱱᱚᱰᱮ ᱛᱤᱱᱟᱹᱜ ᱜᱟᱱ ᱨᱟᱹᱥᱠᱟᱹ ᱵᱩᱡᱷᱟᱹᱜ ᱠᱟᱱ ᱛᱟᱦᱮᱱᱟ? ᱨᱟᱹᱥᱠᱟᱹ ᱫᱚ ᱵᱩᱡᱷᱟᱹᱜ ᱠᱟᱱᱟ, ᱢᱮᱱᱠᱷᱟᱱ ᱟᱨᱚ ᱨᱟᱹᱥᱠᱟᱹ ᱵᱩᱡᱷᱟᱹᱣ ᱠᱚᱜᱼᱟ ᱡᱩᱫᱤ ᱟᱨᱚ ᱠᱤᱪᱷᱩ ᱛᱟᱦᱮᱸ ᱠᱚᱜᱼᱟ᱾ ᱴᱟᱢᱟᱠ ᱛᱩᱢᱫᱟᱜ ᱠᱚ ᱡᱮᱢᱚᱱ ᱵᱟᱹᱱᱩᱜᱼᱟ ᱱᱚᱣᱟ ᱠᱚᱞᱮᱡᱽ ᱨᱮ, ᱛᱚ ᱡᱟᱦᱟᱸ ᱞᱮᱠᱟ ᱠᱟᱛᱮ ᱢᱮᱱᱮᱡᱽ ᱠᱟᱛᱮ ᱟᱹᱜᱩ ᱦᱩᱭ ᱠᱟᱱᱟ, ᱚᱱᱟ ᱠᱚ ᱡᱩᱫᱤ ᱛᱟᱦᱮᱸ ᱠᱚᱜᱼᱟ ᱠᱚᱞᱮᱡᱽ ᱠᱚᱨᱮᱱᱟᱜ, ᱮᱸᱰᱮᱠᱷᱟᱱ ᱟᱨᱚ ᱨᱟᱹᱥᱠᱟᱹ ᱧᱚᱜ ᱵᱩᱡᱷᱟᱹᱣ ᱠᱚᱜᱼᱟ᱾ ᱟᱪᱪᱷᱟ, ᱟᱯᱮ ᱠᱚᱞᱮᱡᱽ ᱨᱮᱱᱟᱜ ᱡᱟᱦᱟᱱᱟᱜ ᱚᱵᱷᱟᱵᱽ ᱚᱵᱷᱤᱡᱳᱜᱽ? ᱚᱵᱷᱟᱵᱽ ᱫᱚ ᱚᱱᱠᱟ ᱢᱚᱛᱚ ᱫᱚ ᱢᱮᱱᱟᱜ ᱫᱚ ᱢᱮᱱᱟᱜᱼᱟ, ᱞᱟᱭᱵᱨᱮᱨᱤ ᱨᱮ ᱵᱳᱭ ᱵᱟᱹᱱᱩᱜᱼᱟ, ᱟᱨ ᱱᱚᱜᱼᱚᱭ ᱡᱮᱢᱚᱱ ᱴᱟᱢᱟᱠ ᱛᱩᱢᱫᱟᱜ ᱠᱚ ᱵᱟᱹᱱᱩᱜᱼᱟ, ᱟᱨ ᱠᱚᱞᱮᱡᱽ ᱠᱚ ᱵᱟᱣᱩᱱᱰᱟᱨ ᱵᱟᱹᱱᱩᱜᱼᱟ, ᱱᱚᱜᱼᱚ ᱱᱚᱣᱟ ᱠᱚ ᱠᱟᱹᱴᱤᱡ ᱚᱵᱷᱟᱵᱽ ᱢᱮᱱᱟᱜᱼᱟ᱾ বিরসা মুন্ডা মেমোরিয়াল কলেজের সাথে বিরসা মুন্ডার একটা আত্মিক সম্পর্ক আছে। কেননা আমাদের এই যে জঙ্গলমহল, জঙ্গলমহলের যে বিদ্রোহ, যে মুন্ডা বিদ্রোহ সংগঠিত হয়েছিল, সেই মুন্ডা বিদ্রোহের নেতা ছিলেন বিরসা মুন্ডা। মূলত এই বিরসা মুন্ডার নামকরণেই আমাদের রায়পুর অঞ্চলে এই কলেজটির নামকরণ করা হয়েছে বিরসা মুন্ডা মেমোরিয়াল কলেজ। আর এই বিরসা মুন্ডার প্রতি শ্রদ্ধার্ঘ্য অর্পণের উদ্দেশ্যে তার জন্মজয়ন্তী উদযাপন উপলক্ষে আজকে আমরা এই অনুষ্ঠানের আয়োজন করেছি এবং এই অনুষ্ঠানে আমাদের শিক্ষক, শিক্ষার্থী সকলেই সক্রিয় অংশগ্রহণ করেছে। উপস্থিত ছিলেন আমাদের বাঁকুড়া বিশ্ববিদ্যালয়ের উপাচার্য দেবনারায়ণ বাবু, আমাদের কলেজের প্রেসিডেন্ট মাননীয় জগবন্ধু মাহাতো মহাশয় এবং আমাদের কলেজের প্রিন্সিপাল স্যার, যিনি এখন টিআইসি আছেন, কাজল বিশ্বাস মহাশয় এবং কলেজের আমাদের অধ্যাপক বিশ্বনাথ স্যার, বিশ্বজিৎ স্যার, সোমনাথ বাবু, দিব্যেন্দু স্যার, কলেজের সমস্ত শিক্ষক মহাশয়ই উপস্থিত আছেন। আমার হিস্ট্রি ডিপার্টমেন্ট। জল জঙ্গল ভূমির যে মহান ভগবান শহীদ বিরসা মুন্ডার স্মরণে 148তম জন্ম জয়ন্তী দিবস পালিত হচ্ছে এবং সেই সঙ্গে এটি কলেজ প্রতিষ্ঠা দিবস এবং আমরা একটি ব্লাড ডোনেশন ক্যাম্পেরও আয়োজন করেছি এবং খাতড়া মহকুমা হসপিটাল থেকে ব্লাড নেওয়ার জন্য এসছেন। আজকের আমাদের এই মহতী অনুষ্ঠানে উদ্বোধক হিসেবে উপস্থিত আছেন জেলা পরিষদের সভাধিপতি এবং বিধায়ক মাননীয় মৃত্যুঞ্জয় মুর্মু মহাশয়। এছাড়াও প্রধান অতিথি হিসেবে আছেন বাঁকুড়া ইউনিভার্সিটির ভাইস চ্যান্সেলর মাননীয় দেবনারায়ণ বন্দ্যোপাধ্যায় মহাশয়। ᱵᱟᱸᱠᱩᱲᱟ ᱡᱮᱞᱟ ᱨᱮᱭᱟᱜ ᱨᱟᱱᱤᱵᱟᱸᱫᱷ ᱵᱤᱨᱥᱟ ᱵᱟᱡᱟᱨ ᱨᱮ ᱢᱟᱹᱱ ᱥᱟᱞᱟᱜ ᱫᱷᱟᱹᱨᱛᱤ ᱟᱵᱟ ᱵᱤᱨᱥᱟ ᱢᱩᱱᱰᱟᱣᱟᱜ ᱡᱟᱱᱟᱢ ᱢᱟᱦᱟ ᱢᱟᱱᱟᱣ ᱮᱱᱟ᱾ ᱟᱹᱫᱤᱵᱟᱹᱥᱤ ᱮᱠᱚᱛᱟ ᱢᱚᱧᱪᱚ ᱡᱮᱞᱮᱠᱟ ᱱᱚᱣᱟ ᱢᱟᱱᱟᱣ ᱜᱩᱱᱟᱹᱣ ᱟᱠᱷᱲᱟ ᱨᱮᱠᱚ ᱥᱮᱴᱮᱨ ᱞᱮᱱᱟ, ᱚᱱᱠᱟ ᱜᱮ ᱢᱟᱱᱚᱛᱤᱭᱟᱹ ᱢᱚᱱᱛᱨᱤ ᱡᱳᱥᱱᱟ ᱢᱟᱱᱰᱤ, ᱠᱷᱟᱛᱲᱟ ᱮᱥᱰᱤᱯᱤᱳ ᱠᱟᱥᱤᱱᱟᱛᱷ ᱢᱤᱥᱨᱚ, ᱨᱟᱱᱤᱵᱟᱸᱫᱷ ᱟᱭᱥᱤ ᱵᱤᱯᱞᱚᱵ ᱯᱮᱴᱮᱞ ᱥᱟᱶᱛᱮ ᱟᱨᱚ ᱟᱭᱢᱟ ᱢᱟᱱᱚᱛᱟᱱ ᱢᱟᱱᱚᱛᱤᱭᱟᱹ ᱠᱚ ᱵᱤᱨᱥᱟ ᱢᱩᱱᱰᱟ ᱢᱩᱴᱷᱟᱹᱱ ᱨᱮ ᱢᱟᱞᱟ ᱠᱚ ᱪᱟᱞ ᱠᱮᱫᱟ᱾ বড়লোক সকলকে, গরিবের প্রতি বিশেষ করে আমাদের গণতান্ত্রিক রাষ্ট্র ভারতবর্ষে গরিবদের প্রতি সহনশীলতা রেখে এগিয়ে যাওয়ার জন্য আমি অনুরোধ রাখছি। ᱡᱟᱛᱮ ᱚᱱᱟ ᱟᱨᱠᱤ᱾ শহীদ বেদিতে পুষ্পার্ঘ্য অর্পণ করার জন্য অনুরোধ জানাচ্ছি। আজকে আপনারা প্রত্যেকে জানেন যে পরাধীন ভারতবর্ষের স্বাধীনতার জন্য যিনি প্রথম পথ দেখিয়েছিলেন, সেই আন্দোলনের পুরোধার 1875 খ্রিস্টাব্দে রাঁচির উলিহাতুতে সুগনা মুন্ডার পুত্র ভগবান বিরসা মুন্ডা আজকের দিনে অর্থাৎ 15ই নভেম্বর তিনি জন্মগ্রহণ করেছিলেন। সুতরাং আজকে 148তম সেই জন্ম জয়ন্তী উদযাপন উপলক্ষে একজন আদিবাসী হিসাবে আদিবাসীর প্রতি দায়বদ্ধ বজায় রেখে, পরাধীন ভারতবর্ষের শহীদের প্রতি সম্মান রেখে আজকে আমরা 148তম জন্ম জয়ন্তী উদযাপনে আমরা পুষ্পার্ঘ্য অর্পণ করার জন্য সমবেত হয়েছি। ᱵᱷᱟᱨᱚᱛ ᱡᱟᱠᱟᱛ ᱢᱟᱹᱡᱷᱤ ᱯᱟᱨᱜᱟᱱᱟ ᱢᱚᱦᱚᱞ ᱥᱟᱶᱛᱮ ᱮᱠᱚᱛᱟ ᱢᱚᱧᱪᱚ ᱵᱟᱱᱟᱨ ᱯᱟᱦᱴᱟ ᱥᱮᱫ ᱠᱷᱚᱱᱟᱜ ᱜᱮ ᱱᱚᱰᱮ ᱥᱟᱱᱟᱢ ᱠᱚᱜᱮ ᱟᱹᱫᱤᱵᱟᱹᱥᱤ ᱠᱚᱠᱚ ᱥᱮᱴᱮᱨ ᱟᱠᱟᱱᱟ᱾ ᱢᱟ ᱮᱱᱠᱷᱟᱱ ᱛᱤᱦᱤᱧ ᱫᱚ ᱱᱚᱝᱠᱟ ᱜᱮ, ᱥᱟᱱᱟᱢ ᱠᱚᱜᱮ ᱱᱟᱯᱟᱭ ᱛᱟᱦᱮᱱ ᱛᱟᱵᱚᱱ ᱯᱮ ᱟᱨ ᱡᱟᱣᱜᱮ ᱥᱟᱹᱨᱤ ᱱᱤᱭᱩᱡᱽ ᱧᱮᱞ ᱤᱫᱤ ᱛᱟᱵᱚᱱ ᱯᱮ᱾